นคะ อะไร อยากเห็นหนูคนเดิมกลับมาไหมคะ อันนี้มันบ่ทันเดิมเจ้ ยังค่ะ เฮ็ดจังได๋มันสิเดิม ไปดูกันนะคะ โอเค แต่เด้อ วาสนา ก็คงสิบ่ได้กอดพา ธิดาลาว ลูกสาวคนเก่าคนเดิมของพ่อพ่อแม่แม่กลับมาแล้ว เมื่อยส่ำใดกะตื่นขึ้นมาแต่เช้า ซ่วยยายลุงแต่งอยู่ครัวกิน ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ ท่านผู้ชมต้องขออภัยเจบ่าวลาวมาช้าแหน่จักหน่อยหนึ่งเนาะ เพราะว่ากว่าจะได้ข้อมูลข่าวสาร กว่าจะได้ข่าวมานำเสนอให้บรรดาแฟนๆ ก็ต้องได้หากันแล้วหากันอีก ตัดสินใจแล้วตัดสินใจอีกเนาะ ช่วงนี้ยอดวิวก็ตกแหน่จักหน่อยหนึ่ง เพราะว่าบ่มีข่าวๆ เป็นตาน่าสนใจแหน่เนาะ เกี่ยวกับน้องธิดาลาวก็ได้ ก็หวังว่า FC แฟนคลับก็ยังจะกดไลค์กดแชร์ แล้วก็เข้ามาโอ้มาลมมาพูดมาคุยกันเช่นเก่าเช่นเคยเด้อเนาะ มื้อวานนี้กับมื้อก่อนก็เขาเจ้าเดินทางไปทั้งพิจิตรแล้วก็พิษณุโลก ไปนอนอยู่หั่นคืนหนึ่งก็ได้เดินทางกลับคืนมาสู่สารคาม หายตัวไป หายตัวมาคือแวบไปแวบมา แวบไปแวบมา ฮีบไปแล้วก็ฮีบกลับ มื้อวานนี้มาฮอดก็ค่ำแล้วละท่านผู้ชม ก็เลยบ่มีข้อมูลข่าวสารอีหยังมากมาย เจบ่าวลาวก็เลยบ่ได้ลงข่าวๆ ให้บรรดาพ่อๆ แม่ๆ FC แฟนคลับได้รับได้ฮู้ข้อมูลข่าวสาร แต่ว่ามื้อเช้านี้เนาะ ถ้าเป็นซุมเฮาเจ้าข้อยแม่นมื้อวานนี้เดินทางเมื่อยหมดมื้อแล้ว ก็คงจะตื่นสายแล้ว บ่ต้องตื่นเช้าดอก แต่ว่าน้องธิดาลาวมีความรับผิดชอบสูง อายุเพียงแต่ 11 ปี มาฮอดเฮือนฮอดซานปุ๊บก็ตื่นมาแต่เช้า หน้าตาก็บ่ทันล้าง ฟันก็ยังบ่ทันแปรง ตื่นขึ้นมาไจ้ผัก ทำความสะอาดผักให้กับยายลุน ยายลุนก็ตื่นขึ้นมานึ่งข้าวนึ่งน้ำเพื่อจะทำอยู่ครัวกิน ธิดาลาวก็ตื่นขึ้นมาก็ซ่วยยายลุน ยายลุนเห็นก็ตั้งกล้องขึ้นมา ดีอกดีใจ ฮ้องเพลงขับกล่อมคนอยู่ในบ้านศรีวิไลเอาแต่เช้าๆ เลย ถัดมาจักหน่อยหนึ่ง จักคราวหนึ่ง ท่านผู้ชม FC แฟนคลับ ฮู้บ่ว่าน้องธิดาลาวเฮ็ดหยัง ข้อยเคยเห็นผ่านๆ ตอนน้องธิดาลาวยังบ่ทันมีชื่อเสียง ยังบ่ทันมีอันนั้นเทื่อ เพลงน้องก็กำลังบ่ทันปล่อยออกมาแบบเต็มพิกัดเทื่อ ยังเป็นทีเซอร์หั้นน่ะ ก็เห็นน้องธิดาลาวใส่กุ๊บ บ้านเฮาเอิ้นว่ากุ๊บเนาะ หมวกอันน่ะ หมวกคือคนเวียดนามหั้นนะ หมวกทหารเวียดกงสมัยก่อน เอาไม้ไผ่มาสานเอาหั้นน่ะ ใส่เสื้อสีแดงๆ บ่ หรือว่าสีม่วงนี่แหละ แถบคอสีเหลือง ใส่ส่งลายๆ เป็นภาพความจำอยู่ใน MV ที่น้องธิดาลาวน่าจะถ่ายกับแม่เฒ่าของเพิ่นอยู่ทางสะหวันนะเขต อยู่ท่งไฮ่ท่งนาหั้นนะ ตอนนั้นเนาะ ถ่ายแล้วก็ฟ้อนไปเต้นไป เห็นว่าน้องธิดาลาวบอกว่า ธิดาลาวคนเดิมกลับคืนมาแล้วนะ ว่าซั่น บ่ฮู้ว่าใส่ชุดนี้ธิดาลาวจะลงไฮ่ลงท่งลงท่าหรือบ่ เพราะว่าที่นาหลายที่เพิ่นเริ่มเก็บเกี่ยวผลปลูก เพิ่นเริ่มปลูกข้าว เกี่ยวข้าวแล้ว บ่ฮู้ว่าท่งนาของพ่อภูศรีวิไลนี่ข้าวแก่แล้วหรือยัง เห็นน้องธิดาลาวเตรียมชุดแนวนี้ อาจจะเป็นไปได้ว่าจะลงไปเกี่ยวข้าวซ่วยยายลุน ท่านผู้ชม เอา รายละเอียดอยากให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป มีคำตำหนิติชมเกียมเอาไว้เลย มาถล่มแลกเปลี่ยนกันใต้คอมเมนต์ก็แล้วกัน ไปชมโลดทุกคน หากคือฝันไว้ บ่โดนคงได้คืนเมือบ้านเฮา บอกกับใจสู้เด้อสาวลาว ให้สมหอบเอา ฝันข้ามโขงมา โอ้ ตบมือให้ตัวเองด้วย เอาเสือดเสือด โอ้ย ไพเราะเพราะพริ้งสนอ คนนั้นนางเทิงเด็ดผัก นางเทิงร้องเพลงเด้ โอ้ คักคัก จอย เอ้ย จอย ว่าจะเสด็จหมุนแล้วเด้อ มันสิบ่แซ่บได้ ยายลุนคะ อะไร อยากเห็นหนูคนเดิมกลับมาไหมคะ อันนี้มันบ่ทันเดิมเจ้ ยังค่ะ เฮ็ดจังได๋มันสิเดิม ไปดูกันค่ะ โอเค แต่เด้อ วาสนา ก็คงสิบ่ได้กอดไผ มีแค่ใจ ใจ แค่ข้าวกะเพราข้างทาง นี่อีแม่ก็พาย่างตลาดนัดวันเสาร์ อันนี้คือความน่าฮัก อันนี้คือความสดใสของลูกสาวพ่อๆ แม่ๆ มื้อวานนี้เฮาก็เห็นความสดใสในอีกรูปแบบหนึ่ง นุ่งผ้าถุง ใส่เสื้อสุภาพ เข้าวัดเข้าวา กลายเป็นสิ่งที่แปลกหูแปลกตา เฮ็ดให้คนจดจำเอกลักษณ์ของน้องธิดาลาวเอาไว้ได้ดีที่สุด จะลงมาธิดาลาวอีกแล้วได้มื้อนี้ ธิดาลาวคนลังว่าซั่นเด้ พวกคนเนาะ นอกจากสะหวันนะเขตลงไปทางภาคใต้ฮอดจำปาสัก จะออกเสียงตัวดอบ่เป็นเด้อ คนดังก็ว่าคนลัง ธิดาลาวก็ว่าธิลาลาวเนาะ มันเป็นสำเนียงของคนภาคกลางหาภาคใต้ แต่ถ้าเขตเวียงจันทน์ เขตบริคำไซ เวียงจันทน์ วังเวียง ขึ้นเมือหาภาคเหนือ จะออกเสียงตัวดอชัดเจนชัดแจ๋วที่สุด ท่านผู้ชม อันนี้คือความเป็นตาฮัก ความเป็นตาแพง เดี๋ยวข้อยจะไปอ่านคำคิดคำเห็นเบิ่งดู พ่อๆ แม่ๆ มีคำคิดคำเห็นคือแนวใด หลังจากเห็นความสดใสของลูกสาวธิดาลาว ออกมารายงานตัวตั้งแต่เช้าๆ พร้อมที่จะลงท่งลงท่า ลงไฮ่ลงนา ทำมาหากินกันแล้วเนาะ คอมเมนต์นี่บอกว่าธิดาลาวต้องใส่แบบบ้านๆ คนเก่าดูดีกว่าเยอะเลยหนู ว่าซั่นเด้ เอา สู้ๆ ลูกสาวหล่า ว่าซั่นเด้ คนนี้บอกว่า ให้เจริญนะลูก ว่าซั่นเด้ ผู้ต่อมาก็บอกว่าส่งลายพันขาขึ้นนี่แหละ คนเก่า ฮ่าฮ่า เกิบลิงหั่นนา ไปเก็บใส่มาอันละข้าง ว่าซั่น อันนี้พี่น้องชาวลาวเด้เนี่ย ผู้ต่อมาว่าน่ารักลิงน้อย ว่าซั่นเด้ เนี่ย อันนี้ก็คือส่วนหนึ่งของบรรดา FC แฟนคลับ ท่านผู้ชม ที่เข้ามาประกอบคำคิดคำเห็นหลังจากธิดาลาวออกมารายงานตัว พร้อมใส่ชุดเดิม ความจำของทุกๆ คน ข้อยฮู้จักธิดาลาวก็เพราะชุดนี่ล่ะ ก็เพราะการแต่งตัวแบบนี้แหละ ฟ้อนแยงๆ อยู่ท่งไฮ่ท่งนา บัดผ่านมา 2 เดือน กลายเป็นคนมีกระแสโด่งดังทั้งตา ท่านผู้ชมให้ติดตามเอาไว้ให้ดี นับแต่วินาทีนี้เป็นต้นไป เพราะว่าไปเฮ็ดทุกสิ่งทุกอย่างแล้ว ไปลงมนต์ ไปลงอักขระ ไปเฮ็ดทุกสิ่งทุกอย่างแล้ว ก็คาดว่ามันจะเข้าทางน้องธิดาลาวแน่นอน ติดตามอย่างใกล้ชิดแล้วมาว่ากันในคลิปต่อไปก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี